কয়দিন মেঘ দেওয়ার বাদে আস্তা করি ফালাইল গরমে সিলেটর মানুষর অবস্থা খারাপ অইগেছে। ঠাটা রইদর তাপে মানুষর গুর্দা ফাটি যাইবো অলান অবস্থা। গরম বাতাসে মানুষর শরীলর চামড়া জ্বালাইলার লাগে। ঘরর ভিতরে আর বাইরে কুনুখানোউ শান্তি নাই। ই জাতর গরমে সবচেয়ে বেশি কষ্টে আছইন হুরুতা আর মুরব্বি অকল। আস্তা করি ফালাইল গরমে ই বয়সর মানুষ অকলে সুবে বেমারো পড়রা। ভাদো মাসো গিয়া অখন আশ্বিন মাস হামাইছে। দুনিয়ার আবহাওয়া বদলি যাওয়ার কারণে অখন কুনু মাসো গরম আর কুনু মাসো মেঘ আর কুনু মাসো শীত অইবো, ইখান আগর লাখান আন্দাজ করা যায় না। মেঘর সিজনো রইদ দেয় আর রইদর সিজনো মেঘ, আর শীত কুনবায়দি আয় আর কুনবায়দি যায়, ইখান বউতে টেরও পাইন না। গেছে 5 মাস থাকিও মেঘে পানিয়ে আছইন সিলেটর মানুষ। আতে গোনা কয়দিন মাত্র ঠাটা রইদ আছে, এর লাগি ইবার গরমও কম লাগছে। হেষে 4-5 দিনো সিলেটো চারিবাঙ্গে মেঘ দিছে। মাইনষে মনো করছিলা অউ মেঘর বাদেউ মনো অয় শীত আইবো, কিন্তু কিওর কিতা, শুক্রবার রাইত থাকি আরম্ভ অইছে ই জাতর গরম। শনিবার মানুষে হারাদিন গরম টের পাইছইন, তাপমাত্রা আছিল 37 ডিগ্রির উপরে। রবিবার গরম আরেকটু চেততো পারে করি জানাইছইন সিলেটর আবহাওয়া অফিসে। আবহাওয়া অফিসে আরো জানাইছে, রবিবার গরম বেশি লাগলেও সোমবার থাকি হিরবার সিলেটো মেঘ অইতো পারে। ইবায়দি আইজকু ঠাটা গরম থাকি বাঁচার লাগি সিলেটর মানুষ খালি সেমা আর ফ্যানর তল তুকাইছইন। বেশি বিপদো পড়ছিলা রুজর কামলা মানুষ অকল। গরমর মাঝে একটু আরাম পাইবার লাগি তারা সেমা জাগা আর নাইলে গাছর তলে গিয়া বইছইন। খুব বেশি দরকার না অইলে বউত মানুষ ই গরমো ডরাইয়া ঘর থাকি বারইছইন না। গরমে তো যেমন জানটা যাইতেছে গিয়া বাড়িয়া, কইবার মতো না একবারে, একবারে সীমাহীন ছাড়া গরম। একটা টিপ দিতে পারছি না গরমের জ্বালায়, এখন পর্যন্ত বইয়া রইছি। আখারি গরম দেওয়া আরম্ভ অইছে, মেঘ দিল যন্ত্রণা, রোদ দিল যন্ত্রণা। আজকে বেশি গরম মামা, খুব খুব গরম বেটা, গরম লাগি উবান যার না। আপনার কাছে গরম লাগে না নি বেটা? আজকের এই প্রচণ্ড গরমে খুব অতিষ্ঠ লাগে। এই কিং ব্রিজর নিচে আইছি, মোটামুটি শান্তি লাগে, ভালা লাগে। তো কিছু বাতাস আছে, এত গরম সহ্যর বারা। তো আল্লাহ পাক সকলরে শান্তি দান করতা।